오늘 봄 햇살이 가득했는데 낮 동안에는 조금 더우셨죠. 이번 주는 이렇게 낮 더위와 함께 하겠는데요. 서울은 대체로 23도 이상을 유지하겠습니다. 날은 맑았다 흐렸다 할 텐데요. 그래도 비 소식은 없고요. 건조한 날씨가 이어지겠습니다. 자세한 내일 기온 보겠습니다. 서울과 청주가 24도, 대전은 25도까지 오르겠고요. 남부 지역은 대구가 23도, 전주는 24도를 보이겠습니다. 오늘과 비슷하겠고요. 일교차는 10도 이상으로 매우 크겠습니다. 내일 낮부터는 하늘이 좀 흐려지겠고요. 제주도는 밤부터 빗방울이 떨어질 수 있겠습니다. 남해안과 제주도로는 바람이 강하게 불고 있습니다. 내일 오전까지는 바람으로 인한 피해 없도록 주의하셔야겠고요. 물결도 거세게 일겠습니다. 날씨였습니다.